모르겠다. 그냥 슈퍼뷰로 찍을게요. 아! 야, 연주야! 아니 근데 야, 이거 생각보다 되게 그냥 계속 쭉쭉 가네. 올라가네. 아? 재밌어! 재미없니? 아, 소통이 안 되네. 소통이. 아니 이거를 브레이크 없이 내려가라는데 너무 무서운데. 난 쫄보니까. 근데 여기서 브레이크를 밟으면 뒷사람이 재미가 없을 거예요. 한번 브레이크 안 밟고 가보도록 하겠습니다. 너무 무서워. 야, 나 너무 무섭다. 계속 기다리는 중. 연주는 저기 보이려나? 모르겠다. 여기 어딘가 있겠지? 예. 좀 가을이거나 여름이면은 좋았을 텐데 너무 썰렁해요. 나뭇가지들밖에 없고. 오. 다 온 것 같아. 아니네. 더 올라가야 되네. 짜잔. 여기를 지나야겠죠. 다영아! 야, 씨. 너무 무섭다. 여기에요. 저거. 어머. 갑니다. 아니, 그 관리자분은 위험할 거라고, 위험한 게 아니라 조금 가속 붙으면 이거 고프로를 어떻게 못할 거라고 하는데, 몰라요. 무서우면 잘 가라! 어머, 내려야 되나? 뭐지? 내렸어요. 뭐야, 왜 안 가? 가자! 예! 아! 잠깐만! 예! 야, 대박! 야, 개빨라! 야, 잠깐. 너무 빨라. 앞사람이랑 거리 유지를 해야 되기 때문에 조금 브레이크를 했습니다. 재밌죠? 빨리 가! 예! 와, 저기 뺑뺑 돌 때가 제일 재밌다. 다영이. 가는 다영이. 재밌네! 시원하다. 갑니다! 웃겨라. 야, 연주는 어딨냐? 끝났습니다. 내가 바이바이. 갔다 올게. 하나, 둘, 셋. 왜? 간다. 오. 대박.
것 같다. 쩌네. 여기 이제 뱅글뱅글 오나 보다. 너무 나를 막 다루는데? 안녕. 안녕. 생각보다 노잼인데? 이다. 아야. 파이팅. 개 무서움. 이걸 잡아야 되는 거잖아? 야, 가자. 최대한 밑으로. 아, 밑으로 이렇게? 아, 무서워. 잠깐만. 봐봐, 이렇게. 나 눈 할래. 조용히 하라고. 진짜 그만. 좋아. 살려주세요. 아, 살려주세요. 안녕. 나 무서워. 나 저거 존나 무서워. 아, 잠깐만. 나 진짜 무서워. 아, 씨발. 욕하지 마. 대박. 안 돼. 빨라진다, 이제. 안 돼, 잠깐만. 정면만 보래서, 정면. 내 찍을 수 있어, 근데 이거? 아니. 너 소리 지르지 마. 아, 잠깐만. 소리 지르지 말라고. 아. 못 찍겠는데? 대박. 야, 씨발. 야! 야, 괜찮은데? 얘들아, 나 진짜 아니, 이거 못 찍겠어, 팔을 묶고. 어떻게 찍어? 아, 씨발, 잡아. 하나, 둘, 셋, 셋, 둘, 하나, 빨리, 셋, 둘, 하나. 우와! 아니, 팔 못 잡겠어. 야, 저희 괜찮습니다. 살아있어요. 야, 너 나오냐, 다영아? 나와. 저 사이 살아있고요. 그렇게 찍으면 이상하고요. 야, 야, 정수지 울었어. 아니, 눈물. 아니, 이게 야, 수지 옆에 눈물 고였어, 쟤. 존나 맛있다. 아, 진짜 개웃기네, 정수지야. 뭐라고? 다리 내려오지 마시고요. 앞에 있는 초색 등에 불 들어오면 안전하게 들어왔다는 뜻이니까 그때 다리 내려놓고 일자로 서시면 돼요. 네. 괜찮아요? 네. 너무 웃겨. 수지 울었어. 울 뻔했어, 진짜. 울어가지고 괜찮아요? 네. 나 진짜, 와. 예, 세 분도 와. 자, 갑니다. 오늘 날씨가 너무 좋아서 먼지가 많이 날릴 거예요. 아. 근데 그 먼지도 오프로드의 하나의 재미다. 네. 자,
뒤에 세 분도 브레이크 떼고 천천히 출발하실게요. 안 가는데요? 네, 살짝 밀어드릴게요. 감사합니다. 오메 갑니다. 다영이 가요. 와. 그래. 나도 같이 가고 싶은데. 나 브레이크를 안 잡았어. 안녕. 어머. 야, 여기부터 한강지길인데. 아! 쟤 뭐야? 와. 야, 쟤 왜 이렇게 빨리 가? 야, 나는 속도가 안 나는데. 야, 같이 가자며. 아, 먼지. 아, 가요. 예. 아, 무서워. 아, 무서워. 야, 빠르다. 뭐라고? 야, 박여준 빨리 와! 야, 빠르다. 어이, 무서워. 아, 갑니다. 아. 연주 잘 오고 있어? 쟤 오고 있네. 진짜 개웃기네. 와, 떨림 개심한데? 브레이크는 잡아야 되고 화면 떨리면 개심하고. 진짜 이게 뭐야. 야, 존나 빨라. 와, 씨. 연주 오고 있죠? 와, 무서워. 아니, 너무 떨려. 아, 너무 빨라. 오, 루지가 원래 이런 거야? 아, 박연주. 아야, 잠깐만. 먼지. 저기요. 눈이 안 보여. 아, 먼지. 아, 박연주. 아, 먼지. 아. 와, 대박. 여기 봐봐. 너무 예쁘다. 대박입니다. 먼지도 대박이고요. 먼지도 대박이고 뷰도 대박이야. 뭐야? 아, 갑자기야.
아쉽다. 다 온 것 같습니다. 정말 눈에 먼지가. 손이 시려워. 저 장갑은 필수일 것 같아. 어머, 천천히. 천천히. 와, 에바지. 이 떨림 뭐야? 제가 먼저 갈게요. 이 떨림 뭐지? 개오짐. 와, 그 커브. 다 와갑니다. 이제 1주차장에 도착해요. 우와, 어우, 야, 조심해라. 야, 여기 잘못 잡았다가는 진짜 드리프트 오지겠네. 다 왔어요. 마지막까지 천천히. 어디로 가요? 우와. 쭉 내려줄게요. 쭉 내려오세요. 딴따단. 아, 주차. 네. 안 가요. 감사합니다. 개웃기네.